హాయ్ అండి, హలో అందరికీ నమస్కారం. నేను ప్రశాంత్. వెల్కమ్ టు ప్రశాంత్ టెక్ అండ్ గేమింగ్ యూట్యూబ్ ఛానల్. మరి ఈ వీడియోలో అయితే మనం OnePlus Nord 2 ఈ మొబైల్ అయితే అన్బాక్సింగ్ అయితే చేద్దాం. ఫ్రెండ్ అయితే ఒకటి తీసుకొని మనకి అన్బాక్సింగ్ వీడియో అయితే పెట్టాడు. ఈ వీడియో అయితే మనం అన్బాక్సింగ్ అయితే చేసి మొబైల్ ఎలా ఉందో ఫస్ట్ ఇంప్రెషన్ అయితే చూద్దాం. మీరు ఇదివరకే మొబైల్ యూస్ చేస్తున్నట్టయితే మీ ఎక్స్పీరియన్స్ వచ్చేసి కామెంట్ సెక్షన్లో కూడా మెన్షన్ చేయండి. అండ్ నెక్స్ట్ ఇంకోటి వచ్చేసి ప్రతి వన్ డేకి ఒక వీడియో పెట్టేవాళ్ళం ఎంతవరకు. కాకపోతే నాకు ఎగ్జామ్స్ అయితే ఉన్నాయి, ఎంఎస్సీ ఎగ్జామ్స్ అయితే అవుతాయి. ఒక 22 నుంచి 27 వరకు ఉంటాయి. కాబట్టి నెక్స్ట్ మంత్ ఫస్ట్ నుంచి అయితే ప్రతిరోజు వీడియో చేయడానికి అయితే ట్రై చేస్తాను. నేను ఒక 2 డేస్కి మినిమం ఒక వీడియో అయినా పెట్టడానికి ట్రై చేస్తాను. నెక్స్ట్ ఇంకా వచ్చేసి 10,000లో 10 to 15,000లో నెక్స్ట్ 15 to 20 ఇలా ఈ ప్రైస్ రేంజెస్లో మొబైల్స్ ఏవి బాగున్నాయని ఒక వీడియోస్ కూడా తీసుకొస్తాను. మీకు కంపెనీ వైజ్ తీసుకురమ్మంటారా లేదంటే అన్నీ కలిపి మిక్స్డ్ తీసుకురమ్మంటారా మీరు కామెంట్ సెక్షన్లో అయితే మెన్షన్ చేయండి. మరి ఇప్పుడైతే మనం వీడియోలోకి అయితే వెళ్ళిపోయే ముందు అయితే ఇంకోటి చెప్తున్నాను. వీడియో అయితే ఎక్కడ మిస్ చేయకుండా మొత్తం అయితే చూడండి. వీడియో మొత్తం అయితే ఒకసారి చూడండి. సో మీకు కూడా నచ్చితే మీరు కూడా మొబైల్ అయితే కొనుక్కోవచ్చు. మొబైల్ డిస్క్రిప్షన్లో అయితే లింక్ అయితే ఇస్తాను. ఇది వచ్చేసి మనకి డైమెన్సిటీ 1200 ప్రాసెసర్తో వస్తుంది. గేమింగ్ ప్రాసెసర్ ఇది, కాబట్టి బాగుంటుంది. సో ఇప్పుడు లేట్ చేయకుండా మనం వీడియోలోకి అయితే వెళ్ళిపోతాం. ముందుగా మనం డీటెయిల్ బాక్స్ ఫ్రంట్ సైడ్ చూసుకున్నట్టయితే లెఫ్ట్ సైడ్ డౌన్లో OnePlus అనే సింబల్ అయితే ఉంది. పైన అయితే నాడ్ అని చెప్పి ఉంది. ఈ మొబైల్ స్పెసిఫికేషన్స్ ఒకసారి మనం చూసుకుందాం. ఇది వచ్చేసి 50 MP మెయిన్ కెమెరాతో వస్తుంది. 8 MP డెప్త్ సెన్సార్ కెమెరా ఉంటుంది. 2 MP ఫర్ మైక్రో షాట్స్ అయితే ఉంటుంది. నెక్స్ట్ ఈ మొబైల్ ప్రాసెసర్ చూసుకున్నట్టయితే మనకి డైమెన్సిటీ 1200 ప్రాసెసర్తో వస్తుంది. గేమింగ్ ప్రాసెసర్ ఇది. ఫ్రంట్ వచ్చేసి 32 MP కెమెరా అయితే ఉంది. మనకి ఇది 4500 mAh బ్యాటరీతో వస్తుంది. 65 వాట్ ఫాస్ట్ ఛార్జింగ్ సపోర్ట్తో వస్తుంది. ఇది 8GB 128GB వేరియంట్. ఈ మొబైల్ వచ్చేసి మనకి 3 కలర్స్లో అయితే వస్తుంది. ఒకటి వచ్చేసి బ్లూ హేజ్, ఇంకోటి వచ్చేసి గ్రే సిరియా అండ్ గ్రీన్ వుడ్స్ 3 వేరియంట్స్లో వస్తుంది. ఇది వచ్చేసి బ్లూ హేజ్ కలర్ ఇది. సో ఇప్పుడైతే మనం మొబైల్ అయితే ఒకసారి బ్యాక్ సైడ్ కూడా బాక్స్ బ్యాక్ సైడ్ కూడా ఒకసారి చూద్దాం. నెక్స్ట్ అయితే అన్బాక్సింగ్ చేద్దాం కట్ చేసి. ఈ మొబైల్ అయితే 8GB 128GB వేరియంట్ ఇది. దీని ప్రైస్ వచ్చేసి 30,000 అయితే పడింది మనకి. బ్యాక్ సైడ్ బాక్స్ చూసుకున్నట్టయితే మనకి ఎంఆర్పి ప్రైస్ డీటెయిల్స్ అండ్ OnePlus అడ్రస్ మిగతా డీటెయిల్స్ అయితే బ్యాక్ సైడ్ అయితే ఉన్నాయి. ఇప్పుడైతే మనం బాక్స్ అయితే ఓపెన్ చేసి కంటెంట్స్ అయితే చూద్దాం. మనం బాక్స్ అయితే ఓపెన్ చేద్దాం, లోపల కంటెంట్స్ అయితే చూద్దాం. స్టార్టింగ్ అయితే ఒక కార్డ్ అయితే అయితే ఉంది. మొబైల్కి అయితే ప్రొటెక్షన్. నెక్స్ట్ మనకి మొబైల్ ఉంది. మొబైల్ కేస్ అయితే ఇచ్చారు. మొబైల్ కేస్ తోటి బాగానే ఉంది మొబైల్ కూడా. సో నెక్స్ట్ మనకి అందులో అయితే ఛార్జర్ అండ్ కేబుల్ అయితే ఉంటాయి. ఇది వచ్చేసి టైప్-C కేబుల్తో వస్తుంది. చూడొచ్చు, దాన్ని తీయడానికి మన వాళ్ళు అయితే చాలా ప్రయత్నాలు అయితే చేస్తున్నారు. సరే అయితే వచ్చింది. అందులో అయితే మనకి OnePlus సంబంధించిన డాక్యుమెంట్స్ ఉంటాయి. నాట్ స్టిక్కర్స్ అండ్ రెడ్ కేబుల్ క్లబ్ ఇవైతే ఉంటాయి. సంబంధించిన కార్డ్ అయితే ఉంటుంది అందులో. నెక్స్ట్ మనం చూసుకున్నట్టయితే మొబైల్ బ్యాక్ సైడ్ వ్యూ ఇలా ఉంటుంది. 3 కెమెరాస్ అయితే ఉన్నాయి. ఒక ఫ్లాష్ లైట్ ఉంది బ్యాక్ సైడ్. నెక్స్ట్ OnePlus అనే బ్రాండింగ్ అయితే ఉంది. ఫ్రంట్ సైడ్ చూసుకోవచ్చు. ఫ్రంట్ సైడ్ ఇది వచ్చేసి 6.43 ఇంచెస్ ఫ్లూయిడ్ AMOLED డిస్ప్లే అయితే వస్తుంది మొబైల్ మనకి. ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ సెన్సర్ ఉంది, ఇక్కడ చూడొచ్చు డిస్ప్లేలో కనిపిస్తుంది. ఫిజికల్ ఆడియో ఒకసారి చూసుకున్నట్టయితే మనకి మొబైల్ టాప్లో చూసుకున్నట్టయితే సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్ అయితే ఉంది, అంతే ఇంకేం లేదు అటు సైడ్. డౌన్లో చూసుకున్నట్టయితే మనకి స్పీకర్ గిల్ ఉంది. నెక్స్ట్ టైప్-C పోర్ట్ ఉంది. ప్రైమరీ నాయిస్ క్యాన్సిలేషన్ మైక్ అయితే ఉంది. నెక్స్ట్ వచ్చేసి మనకి ఒక సిమ్ ట్రే పోర్ట్ అయితే ఉంది. నెక్స్ట్ మనం మొబైల్ లెఫ్ట్ సైడ్ చూసుకున్నట్టయితే వాల్యూమ్ అప్ అండ్ డౌన్ బటన్స్ ఉన్నాయి, అంతే ఇంకేం లేవు. రైట్ సైడ్ చూసుకున్నట్టయితే లాక్ బటన్ అయితే ఉంది. నెక్స్ట్ పైన వచ్చేసి మనకి రింగర్ ఇదైతే ఉంది. మనం దాన్ని యూస్ చేసి రింగర్ అండ్ సైలెంట్ అయితే మనం సెట్ చేసుకోవచ్చు. మోటర్ అయితే స్విచ్ అవ్వచ్చు, ఆ స్విచ్ అయితే యూస్ చేసి. నెక్స్ట్ మనం ఛార్జర్ చూసుకున్నట్టయితే ఇది టైప్-C కేబుల్తో వస్తుంది. నెక్స్ట్ ఛార్జర్ వచ్చేసి 65 వాట్ వ్రాప్ ఛార్జ్తో అయితే వస్తుంది. నెక్స్ట్ మనం మొబైల్ అయితే ఆన్ చేద్దాం. పవర్ ఉందో లేదో అయితే చూద్దాం ఒకసారి. ఇక మొబైల్ అయితే ఆన్ అయింది. OnePlus పవర్డ్ బై ఆండ్రాయిడ్ అని అయితే వచ్చింది. ఇదైతే ఫస్ట్ బూట్ అయితే రెడీ అవుతుంది. మనం అయితే ఇదంతా సెటప్ అయితే కంప్లీట్ చేసేసి హోమ్ స్క్రీన్లో అయితే కలుసుకుందాం. అయితే అక్కడ OnePlus అని అయితే వచ్చింది. OnePlus బూటింగ్ అయితే చూడొచ్చు స్క్రీన్ పైన. బూటింగ్ అయితే అవుతుంది. మొత్తం సెటప్ అంతా కంప్లీట్ చేసి మనం హోమ్ స్క్రీన్లో కలుసుకుందాం. మొబైల్ మనకి మీడియాటెక్ డైమెన్సిటీ 1200 ప్రాసెసర్తో వస్తుంది. ఇది 5G ప్రాసెసర్. మనం మొబైల్
హోమ్ స్క్రీన్ అయితే ఇలా ఉంటుంది. మనకి మొబైల్ సెట్టింగ్స్ అయితే ఓపెన్ చేసి మనకైతే పిక్స్ అన్నీ పెట్టారు. ఇది వచ్చేసి ఆండ్రాయిడ్ 11 అవుట్ ఆఫ్ ద బాక్స్ వస్తుంది. నెక్స్ట్ మనకి ఆక్సిజన్ ఓఎస్ 11.3తో అయితే రన్ అవుతుంది. నెక్స్ట్ మొబైల్ వ్యూ ఫస్ట్ ఇంప్రెషన్ అయితే చాలా బాగుంది. నెక్స్ట్ 50 MP కెమెరాతో వస్తుంది, అది కూడా బాగుంది. లాస్ట్ కెమెరా మనకి 5 MP ఇచ్చుంటే బాగుండు, 2 MP ఇచ్చారు. అది ఒకటే నాకు కొంచెం ఇది అనిపించింది. అన్నిట్లోనే అయితే మొబైల్ అయితే చాలా బాగుంది. 30,000 ప్రైస్ రేంజ్లో జీటీ పోకో జీటీకి అయితే ఇది మనకి గట్టి పోటీ అని చెప్పొచ్చు. అది తీసుకోవాలనుకున్న వాళ్ళు ఇది కూడా ఒకసారి చూడండి, రెండిట్లో కంపేర్ చేసుకొని అప్పుడైతే మొబైల్ అయితే మీరు సెలెక్ట్ చేసుకోండి. చూసారు కదండి ఫ్రెండ్స్, మరి OnePlus Nord 2 మొబైల్ అన్బాక్సింగ్ అయితే ఇది. వీడియోలు వచ్చినట్టయితే లైక్ చేయండి, ఫ్రెండ్స్కి అయితే షేర్ చేయండి. మీరు ఎదురుగా యూస్ చేసినట్టయితే మీ ఎక్స్పీరియన్స్ వచ్చేసి కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. కెమెరా బాగుంది, ఏ ఆస్పెక్ట్స్ ఏవి బాగున్నాయి, కెమెరా, బ్యాటరీ బ్యాకప్ ఇలా ఉంటాయి కదా, అన్నిట్లోని ఎందులో ఎంత రేటింగ్ ఇస్తారన్నది కూడా మా కామెంట్ సెక్షన్లో అయితే మెన్షన్ చేయండి. నెక్స్ట్ నాట్ సిఈ కూడా మన దగ్గర నాట్ సిఈ కూడా మన దగ్గర అన్బాక్సింగ్ అయితే ఉంది, అది కూడా నెక్స్ట్ వీడియో తీసుకొస్తాను. సో ఇంకా సబ్స్క్రైబ్ చేసుకున్నట్టయితే సబ్స్క్రైబ్ అయితే చేసుకోండి, ఎందుకంటే మన ఛానల్లో 500 సబ్స్క్రైబర్స్ దగ్గర గివ్ అవే కూడా అనౌన్స్ చేశాను. కాబట్టి ఇంకా సబ్స్క్రైబ్ చేసుకున్నట్టయితే వెంటనే సబ్స్క్రైబ్ అయితే చేసుకోండి, ఫ్రెండ్స్కి కూడా షేర్ చేయండి. థ్యాంక్స్, నమస్తే, జై హింద్.